দের, মাছ লই আইস্যি। 20 জালি যন, ইবার মাইদ্যে আধা কেজি ফরিমানর ডিম আছে। আঁরা ডিম ব্যবহার ন গরি, ডিম ইন আঁরা ফেলাই দিই, যেহেতু মাছর ডিম অথবা বাসি মাছ। তো এই কারণে এহন আঁরা ইবা মাছ নিয়েরে এই ফুইজ্জুম, এডে মিক্সর টমাটো আর লেবু, বিয়াগ্গিন তেল দিয়েরে বিয়াগ্গিন মিক্স গরি এই মাছর গার মইদ্যে লাগাইর। চন, টমাটো বিয়াগ্গিন দন ফরিবো। উগ্গো মাছ 90 যেতাক্কিন হনজক দন ফরে, বিয়াগ্গিন সেম ব্যবহার গরন ফরিবো। ইন বিয়াগ্গিন তেল দি মাখি মাছর গার মইদ্যে ফইলে তেল দি লাগাই দিবেন। যেহেতু মাছ ইবা সিদ্ধ অইবো অউনর তাফে। ইয়ার ফরে চন ফেডর ভিতরে ওই মশলা মিক্স গইজ্জে বিয়াগ্গিন দি কানদি ঢুকাই দিবেন, তারফরে এই গালদি ঢুকাই দিবেন। ইয়ার ফরে এই এহন গালদি দিয়ুম, চোখ টোখ গুরি দিলাম, এই গালদি এডে দিম এহন, এই গালদি দি, ইয়ার ফরে তোঁয়ার এই গিয়াইন জরিয়া হাগজ ইয়ান দি এই গুইজ্জুম। ইয়ার আগে এক্কান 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 উঅরে নিচে টমাটো দিয়ে সাজাই দিয়ুম, লেবু ভিতরে ঢুকাই দিয়ুম। মাছ ইবা এহন উল্ডাইয়ুম, উল্ডাইয়েরে এই ফিষ্টেদি লাগাইয়ুম। এই নিচেদি চন এক্কান এক্কান টমাটো বিয়াগ্গো বিছানি দি ইবার উদ্দি লাইক্কি, লাকিয়েরে আবার উদ্দি আঁরা কি গইজ্জুম, যে ইন সাইডে ফাইডে ফরি গিয়ে ইন আবার ঢুকাই দি সামান, আবার টমাটো দিয়েরে আঁরা সাজাইয়ুম। টমাটো দি সাজাই, টমাটো দি সাজাইর, সাজাইয়েরে টমাটো বিয়াগ্গিন দিয়া শেষ অইলে আঁরা লেবু চিবি দিয়ুম। বুইজ্জো না? লেবু চিবি দিয়ুম। এহন কি গইজ্জি? ইয়ানরে আঁরা জরিয়া হাগজ দিয়েরে আঁরা এহন বেড়াই ফেলাইয়ুম। ভালা গরি বেড়াই ফেলাইয়ুম। যেহেতু অউনর তাফে সিদ্ধ অইলে যেহেতু ইবাত্তুন তেল যেইন বাইর অইবো, তেল ইন যেন বাইরে ফরি ন যায়। আঁরা বারবার ইবা বেড়াইতে থাইক্কুম। মাছর ওজন অইয়ে যে তোঁয়ার 5 কেজি 600 গ্রাম। মাছর ওজন অইয়ে যে 5 কেজি 600 গ্রাম। আঁরা রুমমেট আছি যে আঁরা ফাঁচজনে এই মাছ আঁরা হাইয়েরে চুচা গরি ফেলাইয়ুম। একদম হাই ফেলাইয়ুম। অনারা লাস্ট ফইজ্জন্ত ভিডিও চাইবেন। কিভাবে মাছ আঁই ফুল ভিডিও তুলি ধইজ্জি যে কিল্লে, যারা মাছ কিভাবে ফুরিবো ন জানে। অবশ্যই ভিডিও বানান অধিকার অইয়ে যে কিছুটা জিনিস শিখন। কি ডেকচি ন থাইলেও অনারা রান্ধি বাড়ি হাইত ফারিবেন। ফদ্ধতি আছে। ইয়ান অইয়ে যে মেইন ফদ্ধতি। মাছ ইবা হাইয়েরে আঁরা আর ভাত হঅন ফইত্তো ন। লাস্ট ফইজ্জন্ত ভিডিওগান চাইবেন। এই চন ইবা আঁরা আরো এক্কান দি, ইয়ার ফরবর্তী আঁরা আবার ফাতাইজ্জে দুইবার বেড়াইয়ুম। কিল্লে ইয়ান হনিক্কাদি যান, ওই কিছু বাজি টাজি যান ফাডি ন যাইবার লাই, আঁরা ইন এত ভালা মজবুত গরি গরি দি কিল্লে, অনারা চন, এই এহন নিচে দিয়েরে আরেক্কান বিছাইয়ুম ফাতাইজ্জেত। যেহেতু এতক্ষণ নাম্বাত বইট্টি, এহন ফাতাইজ্জেত বইট্টুম। এই ইয়ান এদ্দুর আইস্যি, আরেক্কান দিয়ুম, আঁরাত্তে আরেক্কান দনর ফরে শেষ অই যাইবো এহন। ইয়ান অইয়ে যে লাস্ট ফিনিশিং। ইয়ান অইয়ে যে লাস্ট ফিনিশিং, এহন আঁরা চুলত লই যাইয়ুম গই। চাইয়ুন। ইয়ান অইয়ে যে আঁরার লাস্ট ফিনিশিং এহন। তই এইল্লে বড় বড় মাছ যদি ফাইতা হন, অনারা ফুরিবার ব্যবস্থা গরিবেন। এই যে আঁরা চন জালি দিয়েরে চিপ দি, চিপ দিয়েরে আগুন ধরাই দি। তইলে আঁরার তত্তিব অই গিয়ে। এহন আঁরাত্তে চুলত জ্বালাই দি, বিসমিল্লাহ গরিয়েরে আঁরার হাম এহন সাকসেসফুল অই যার গই। চন, আঁরা হাইতাম বই গিয়ে। চন, কিভাবে সিদ্ধ অইয়ে চন। দেইক্কো না কিভাবে সিদ্ধ অইয়ে? আঁরা রুমমেট ফাঁচজন আছি, ফাঁচো জনে ইন মাইদ্যে আছি, আঁরা ফাঁচজনে ফাঁচ মিক্কাত্তুন টানি টানি হাই ফেলাইর। আঁই ফইজ্জি যে কল্লার হেন্দি, কিল্লে আঁর ফিয়, কল্লা অইয়ে যে আঁর ফিয়। বুইজ্জো না? এনভাবে সিদ্ধ অইয়ে, অনারা চন হাইয়েরে।